އައްސަލާމު ޢަލައިކުމް. މީ އައިޑަލް އިންސައިޑާގެ ގަޑި. ޓީވީ ބަލަން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. މި ހަފްތާގެ ޕްރޮގްރާމްގައި ތިބޭފުޅުންނާ ހަމަޔަށް ތަފާތު ކަންތައްތަކެއް ގެނެސްދޭނަން. މި ހަފްތާގެ ޕްރޮގްރާމް މި ގެނެސްދެނީ ލޮޓަސްގެ މާކެޓިން އެޗްކިއުއިން. ރާއްޖޭގެ ނާޒުކު މާހައުލު ރައްކާތެރިކޮށް، ކުރިއަށް އޮތް ޖީލުތަކަށް ގެންގޮސްދިނުމަކީ އެންމެންގެ ޒިންމާއެއް. މޫދާއި ކަނޑަށް ލިބޭ ގެއްލުމުގެ އެންމެ ބޮޑު ހިއްސާއެއް ވަނީ އެއްފަހަރު ބޭނުންކޮށްފަ އެއްލާލާ ޕްލާސްޓިކް ކޮތަޅުން. ތިމާވެއްޓަށް ލިބޭ ގެއްލުން ކުޑަކުރެވޭނީ ޕްލާސްޓިކް ކޮތަޅު ބޭނުންކުރުން މަދުކޮށްގެން. ބާޒާރު ކުރާއިރު ޕްލާސްޓިކް ކޮތަޅުގެ ބަދަލުގަ މިކަހަލަ ގިނަ ފަހަރު ބޭނުންކުރެވޭ ކޮތަޅު ބޭނުންކުރައްވާ. Touch ދިރާގު. ކޮންމެ ތަނެއްގަ ހުންނަވައިގެން ވެސް އިންޝުއަރެންސް ކޮށްލެއްވުމަށް އެލައިޑް މޮބައިލް އެޕް، އެޕް ސްޓޯ އަދި ޕްލޭ ސްޓޯ އިން ޑައުންލޯޑް ކުރައްވާ. މީ ބިސްކޮލާޓާ. ބިސްކޮލާޓާ. ބިސްކޮލާޓާ މޫޑް. މީ ބިސްކޮލާޓާ. ބިސްކޮލާޓާ. ބިސްކޮލާޓާ މޫޑް. Welcome to Dundale Farm in Australia, where the air is clean and the grass is green. On this farm, thousands of happy, healthy cows make yummy milk for her tummy. The milk flies all the way right into Mummy's kitchen. Unlike some UHT brands, Dundale milk doesn't come from powder. It comes from fresh milk. Yummy! މޯލްޑިވިއަން އައިޑޮލް ދައްކަމުންދާ ގަޑީގަ މިދައްކާ އިޝްތިހާރުތަކަށް ވެސް ގިނަ ބައެއްގެ ތަރުހީބު ދަނީ ލިބެމުން. މި އިޝްތިހާރުތައް ވެސް އެއް އިޝްތިހާރާ އަނެއް އިޝްތިހާރާ ވާދަކުރުމުގެ ފޯރި އެބަހުރި. އަޅުގަނޑުމެންގެ ތެރޭގަ މި އިޝްތިހާރުތަކުގެ ވާހަކަ ދެކެވެނީ މިހެންވެ. މީގެ ތެރެއިން ވެސް ފާހަގަކޮށްލަން ޖެހޭ އެއްބަޔަކީ ލޮޓަސް. ލޮޓަސްގެ އިޝްތިހާރުތައް ވަރަށް ވެސް ތަފާތު، އެހެން ނޫންތޯ؟ މި ތަފާތުތަކާ އެއްކޮށް ޓުވިޓާ ތެރޭގަ ވެސް އެންމެ ފޯރި ނަގާ އެއްބަޔަކީ ލޮޓަސް. ލޮޓަސްއުން އިނިޝިއޭޓް ނަގައިގެން ޓުވިޓާ ތެރޭގަ ކުރާ ކަންތައްތަކުގެ ސަބަބުން މޯލްޑިވިއަން އައިޑޮލްގެ ވާހަކަ މުޅި ޓުވިޓާ ތެރޭގަ ދެކެވެމުން އެބަދޭ. ރޫލާ، ކޮބައިތޯ މީގެ އަސްލަކީ؟ މި އަޅުގަނޑުމެން ޓުވިޓާ ވާހަކަ ތި ވިދާޅުވި ދެއްތޯ؟ ދެން އަޅުގަނޑުމެން ވަރަށް، ވަރަށް ހިތްހަމަޖެހިގެން ވަރަށް އަޅުގަނޑުމެން ތެރޭގަ ވަރަށް ފޯރި ހިފާ ކަމެއް މި ޓުވިޓާގަ ޓްވީޓް ކުރުމަކީ. ހަގީގަތުގަ އަޅުމެންގެ ޓީމަކީ ފުދޭވަރަކަށް ޒުވާން ޓީމެއް. އެހެންވީމަ ކަންނޭ އަޅުގަނޑު އެންމެ ބޮޑަށް ފޯރި މި ހިފަނީ ޓުވިޓާ ތެރޭގަ. ދެން އެގޮތުން އަޅުމެން ވަރަށް ލުކް ފޯވަޑް ކުރާ، ވަރަށް އެންޖޯއި ކުރާ ސެޝަނެއް މި ޓުވިޓާ ގަޑި، ޓުވިޓާގެ އައިޑޮލް ގަޑިއަކީ. ދެން މީގެ އަޅުމެން އަސްލު އެންމެ ބޮޑު ބޭނުމަކަށް ވެފައި މި އިންނަނީ ކޮމްޕެނީއާ ކޮންސިއުމަރސްއާ އިންޓަރެކްޓިވް ކުރުވަން. އަޅުގަނޑު ހީވަނީ މިހާރު އެއީ ކަންނޭނގެ ނެކްސްޓް ސްޓެޕަކީ ދިވެހިރާއްޖޭގަ. އެއީ ވަރަށް މުހިއްމު އެއް ކަންތައް ކަންނޭ އަޅުގަނޑު ހީވަނީ. އަޅުމެންގެ ކޮންސިއުމަރސް، އަޅުމެންނަށް އަޑު އިވެން ޖެހޭނެ ދެއްތޯ އަޅުމެން ކޮންސިއުމަރސް ދައްކާ ވާހަކަ އެއްޗެއް. ދެން އެއީ އަޅުމެން މި ކުރާ ކަމަކީ ޓުވިޓާގަ. މި ލޮޓަސްގެ ވަރަށް ބައިވަރު ކަންތައް ރޭވިފަ އެބަހުރި ކުރިއަށް. އެކަމް އަޅުން މިހާރު ބޭނުމެއް ނޫން އަނެއްހެން ވާހަކަ ދައްކާކަށް. އެ އެއްޗިއްސަކީ ހަމަ ވަން ބައި ވަން އަންނާނެ ބެލުންތެރިންނާ ހިސާބަށް. ދެން ވަރަށް ބައިވަރު ސަޕްރައިޒަސް އެބަހުރި ޕްލޭން ކުރެވިފަ. ދެން އެގޮތުން އަޅުގަނޑު އެއްވާހަކަ ބުނެލާނަން. އެއީ މި ވީކެންޑްގަ ބިސްކޮލާޓާ ޑެލިވަރީ ކުރުން އިންނާނެ މާކުނބެގެ ފަރާތުން. މާކުނބެ ޑެލިވަރީ ސަރވިސުން ބިސްކޮލާޓާ ޑެލިވަރ ކޮށްދޭނެ މި ވީކެންޑުން ފެށިގެން އައިޑަލް ނިމެންދެން. ދެން އެއީ އަޅުގަނޑަށް ހީވަނީ one of the many things ކަންނޭނގެ މި އަހަރުގެ އައިޑަލްއަށް ރޭވިފަ ހުރި. އަޅުގަނޑު އަސްލު ބުނެލަން ބޭނުންވަނީ މި ފުރުސަތުގަ މި އަޅުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްގަ އަޅުމެންނާ އެއްކޮށް އަޅުމެންނާ ބައިވެރިވެގެން ޓްވީޓްކޮށް، ފޭސްބުކުން އަޅުމެންނާ އިންޓަރެކްޓް ކުރާ ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ހަމަ ވަރަށް، ވަރަށް، ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އަޅުގަނޑު ބޭނުންވަނީ. އެއީ އެ ބޭފުޅުންނާ ނުލާ އަޅުގަނޑުމެން ހިއެއްނުވޭ މި އައިޑަލް މިހާ ކާމިޔާބު އެއްޗަކަށް ލޮޓަސްއަށް ވާނެ. މޯލްޑިވިއަން އައިޑޮލްގެ މިހާތަނަށް ތިބޭފުޅުންނަށް ފެނުނު ޝޯތަކަށް ބަލާއިރުގަ އެންމެ ފަހުން ތިބޭފުޅުންނަށް ފެނިގެން ދިޔަ ޝޯއަކީ ޕިއާނޯ ރައުންޑާ އެ ރައުންޑުގެ އެލިމިނޭޝަން ޝޯ. މި ޝޯއަކީ މި ސީޒަންގަ ފުރަތަމަ ސެޓުގަ ނެގުނު ޝޯ. ސެޓުން ތިބޭފުޅުންނަށް މި ޝޯއިން ފެނިގެން އެދިޔައީ ސެޓުގެ ވަރަށްވެސް ކުޑަކުޑަ ތަންކޮޅެއް. މުޅި ސެޓު ތިބޭފުޅުންނަށް ފެނިގެންދާނީ ގާލާ ރައުންޑާ އެއްކޮށް. އަޅުގަނޑުމެންގެ އައިޑޮލް ޓީމުން ކުރަމުންދާ މަސައްކަތްތަކުގެ ތެރެއިން ކޮންމެ ކަމަކަށްވެސް ވަކި މީހަކު އެބަހުރޭ. ޖަޖުންގެ ކަންތައްތަކާ، ބައިވެރިންގެ ކަންތައްތަކާ، އަދި ޕްރެޒެންޓަރުންގެ ކަންތައްތަކަށް ވެސް ވަކި މީހަކު މިވަނީ ޚާއްޞަ ކުރެވިފަ. މިއާއެއްކޮށް އަޅުގަނޑުމެންގެ ކެމެރާމަނުން ޝޫޓިންއަށް އަންނައިރުގަ ކެމެރާމަނުންނަށް ކެމެރާމަނުން ކުރަންޖެހޭ ކަންތައްތައް އަންގައިދޭ. ހަމަ އެހެންމެ މުޅި ސެޓު ރާވާލާ މުޅި ޝޯ ކުރިއަށް ދާގޮތްވެސް އޮންނަނީ ރޭވިފަ. އެންމެ ފުރިހަމަ 3G އަދި 4G ނެޓްވޯކް ތަޖުރިބާ ކޮށްލެވުމަށް ދިރާގު 3G އަދި 4G މޮބައިލް ޑިވައިސްތައް. Touch. ދިރާގު. ޓަޗް. އަޅުގަނޑުމެންނީ މޯލްޑިވިއަން. ހިތްފަސޭހަ މާހައުލެއްގަ އާއިލާއެކު ވަގުތު ހޭދަކޮށްލުމަށް. މުނިފޫހިފިލުވާލުމަށް އެކުވެރިންނާއެކު ވަގުތު ހޭދަކޮށްލުމަށް. އަދި ރާއްޖޭގެ ރީތިކަން އަޅުގަނޑުމެންނާއެކު ބަލާލުމަށް. އަހަރެމެން ހޯދާ ކާމިޔާބީގެ މުހިއްމު ހިއްސާދާރެއް. އަހަރެންގެ ބޭންކް، ދިވެހިންގެ ބޭންކް. އެކްސްކްލޫސިވްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ އީވޯ ހޯމް. Unwrap the new Galaxy chocolate, where every piece has been carefully designed to give you a smoother, silkier sensation. Galaxy, new silkier feel. Snickers. It's got nuts, chocolate, and caramel to fill that hunger on the go. Grab it, rip it, chew it, yeah. Grab it, rip it, chew it, grab it. Hungry? Grab a Snickers. ޑޮކްޓަރ ނައިފް، ކޮބައިތޯ މިއަދުގެ މި ސެޝަންގެ މައިގަނޑު މަޤްޞަދަކީ؟ އަދި އަޅުމެން މި ސެޝަން މި ބޭނުންކުރީ މި އަޅުމެންނަށް މި ޒިޔާރަތްކުރި އައިޑަލް ކޮންޓެސްޓެންޓުންނަށް ބައެއް މެޑިކަލް މައުލޫމާތުކޮޅެއް ދޭން. ޚާއްޞަކޮށް އެކުދިންގެ ލަވަކިޔުމާ ގުޅުންހުރި ބައެއް މެޑިކަލް އެއްޗެހި. މިސާލަކަށް އަޑު ގެންގުޅުމުގަ ނޭވާލުމާ، ނޭވާލުމަށް ބޭނުންކުރާ މަސްލްސްތަކާ، ފުއްޕާމޭގެ ވައި ހިފާއްޓައިން ބޭރުކުރުމާ، ދެން ވޮއިސް ބޮކްސް ކޮންޓްރޯލް ކުރަން ބޭނުންކުރާ މަސްލްސްތަކާ، ކާޓިލޭޖްތަކާ، މިއެއްޗިހި އެންމެ ރަނގަޅު ސިއްހަތުގަ ބަހައްޓަން ކުރަންޖެހޭ ކަންތައްތައް، ވޮއިސް ރެސްޓް ދިނުމާ، މަސްލްސް ފެޓީގްވުން ދުރުކުރަން ކުރާނެ ކަންތަކާ، ބައެއް ކަހަލަ ނުރަނގަޅު އާދަތައް، ސިނގިރޭޓް ބުއިން ކަހަލަ ކަންތައްތަކުން އެ މަސްލްސްއަށާ ކާޓިލޭޖަށާ މި ވޯކަލް ކޯޑަށް ލިބޭ އަނިޔާތަކާ، އެހެން އެކަހަލަ ކަންތައްތައް މައުލޫމާތުތައް މި ކޮންޓެސްޓެންޓުންނަށް ކިޔާދީގެން ވޮއިސް ރެގިއުލޭޓް ކުރުމާ، އެކުދިން މި ކުރިމަތިލާފަ މިއަ ކަންތަކުގަ ބޮޑަށް ކުރިއެރުން ލިބުމަށް މަގުފަހިވާ ކަހަލަ މައުލޫމާތުކޮޅެއް ދިނުން. ދެން އޭގެ އިތުރުން އަޅުމެންނަށް މި ލިބުނު ފުރުސަތުގަ ހޮސްޕިޓަލްތަކަށް މީހުން ޒިޔާރަތް ކުރާއިރުގަ، ހޮސްޕިޓަލް މާހައުލުން އެ ޒިޔާރަތްކުރާ ފަރާތްތަކަށާ ޒިޔާރަތްކުރާ ފަރާތްތަކުގެ ފަރާތުން ހޮސްޕިޓަލްގަ ތިބި މީހުންނަށް ޖަރާސީމް ސްޕްރެޑްވުން ހުއްޓުވަން ބޭނުންކުރާ ހޭންޑް ހައިޖީން ސްޓެޕްސްތަކެއް ވެސް ކިޔާލަދިނިން. އޭގެ އިތުރު މި ދުވަސްވަރަކީ ޚާއްޞަ ދުވަސްވަރަކަށް ވާތީ، އެމްއާރް ކެމްޕެއިންގެ ވާހަކަ އަޅުމެން އެކުދިންނަށް ހިއްސާކޮށްލިން. އެމްއާރް ކެމްޕެއިނަކީ މީސަލްސްއާ ރުބެއްލާ ރާއްޖޭން ނައްތާލުމަށް ކުރާ މަސައްކަތުގަ، އުމުރުން 15 އަހަރާ 26 އަހަރާ ދޭތެރޭ އުމުރު ފުރާ ކުދިންނަށް ވެކްސިން ދިނުން. ނަސީބަކުން ހުރިހާ ކޮންޓެސްޓުންނަކީ ވެސް އެ އުމުރު ފުރައި ފެތޭ ކުދިން. އެހެން އެ ހުރިހާ ކުދިން ވެސް ރާއްޖޭގެ މި ކެމްޕެއިންގަ އަޅުމެން މި ޓްރައި ކުރަނީ 15 އަހަރާ 26 އަހަރާ ދޭތެރޭގެ ހުރިހާ އެންމެންނަށް ވެކްސިން ދޭން. އެހެން މި ޕްރޮގްރާމްގަ ބައިވެރިވާނެ ކަމަށް އުއްމީދު ކުރަމު އެކުދިންނަށް އިންވިޓޭޝަން ވެސް އަޅުމެން ދިނީ. މަވެސް ޖަހައިފިން އެއީ މި ކެމްޕެއިންގެ ޝިއާރަކީ. އަޅުގަނޑު މި މި ސެޝަންގެ ތެރޭ ކުދިންނާ ތިބޭފުޅުން ވާހަކަ ދައްކާއިރު ކޮންމެސް ވަރަކަށް މައުލޫމާތު ހިއްސާ ކުރަމުންދާއިރު ކުދިން ކައިރިން ވެސް ބައެއް މައުލޫމާތުތައް އަހާނީ. ކޮބައިތޯ މި ލިބުނު މައުލޫމާތުތަކާ ދޭތެރޭގަ ކުދިންގެ ހިޔާލު ހުރީ ކިހިނެއްތޯ؟ ވަރަށް ރަނގަޅު ފީޑްބެކް. މި ގިނަ ކުދިން އަޑު ރެގިއުލޭޓް ކުރުމާ ނޫނީ ވޯކަލް ކޯޑަށް ދިމާވެދާނެ ބައެއް ކަންތައްތަކާ ބެހޭ ގޮތުން އެކުދިންނަށް ކުރިން އެނގިފަހުރި މައުލޫމާތުތަކުގަ ވަރަށް ބައިވަރު ކުށް ހުރި ކަމަށް ފާހަގަކުރެވުނު. އަދި އެކުދިން އެ ވާހަކަ ދައްކާ ސުވާލުކޮށް، އެ ހުރި ކުށް ހީތައް ދުރުކޮށްލެވުނު. މިސާލަކަށް، ޕްރެކްޓިސް ކުރުމުގަ އަޑަށް ރެސްޓް ނުދީ ޕްރެކްޓިސް ކުރުމާ، ވަކި ބާވަތުގެ އެއްޗެހި ބޭނުން ކުރުމަކީ އަޑަށް ގެއްލުން ނުލިބޭނެ އެއްޗެހި ކަމަށް. މިސާލަކަށް، މިވެނި މީހަކު ވަރަށް ގަދަޔަށް ސިނގިރޭޓް ބޮއެ ދުފާ ހަދައޭ، އޭނަގެ އަޑު އަދިވެސް ރީތިކޮށްނޭ ހުންނަނީ. އެކަމަކު އެ މީހެއްގެ އަޑު ހިފެހެއްޓުމުގަ ރޭންޖް ގެއްލުމުގަ ފުރުސަތު ލިބޭ ކަމެކޭ. އެހެންމަ ފުޓްބޯޅަ ކުޅުންތެރިއެއް ވެސް އޭނަ މި ޑިސިޕްލިން އެއްގޮތަށް އޭނަގެ ޕަރފޯމަންސް އިމްޕްރޫވް ކުރަން މަސައްކަތް ކުރާހެން މި ދާއިރާގެ ކުދިން ވެސް ހަމަ ޕަރފޯމަންސް އިންކްރީސް ކުރަން އެކުދިންގެ ބެސްޓް ނެރެން އެބަ ޖެހޭ ލައިފްސްޓައިލްގެ ބައެއް ޗޮއިސްތައް ވެސް ރަނގަޅު ކުރަން. އެކަހަލަ މައުލޫމާތުތައް ވަރަށް ރަނގަޅަށް ބައިވެރިންނަށް ލިބުނު ކަމަށް އަޅުން ދެކެނީ. ޓުވިޓާގަ މި ހަފްތާގެ އެންމެ ބާރަށް ދެކެވުނު އެއް ވާހަކަޔަކީ، ކުދިންގެ ލަވަތައް ސެލެކްޓްކޮށްފަ ހުރި ގޮތަށް. ލަވަތަކަށް މިވަނީ ބޮޑު ތަރުހީބެއް ލިބިގެން ގޮއްސަ. ހަމަ މިއާއެކު ބޭންޑަށް ވެސް ލިބިގެން ދިޔަ ތަރުހީބު ފާހަގަކޮށްލަން ޖެހޭ ޓުވިޓާގެ ތެރެއިން. އަދި މިހާ ހިސާބުން ނިމުނީކީއެއް ނޫން. ކުދިންގެ ކޮސްޓިއުމަށާ ކުދިންގެ މޭކަޕަށް ވެސް ގިނަ ބަޔަކު މިވަނީ ތައުރީފްކޮށްފަ ޓުވިޓާ ތެރޭގަ ވާހަކަ ދައްކާފަ. ޚާއްޞަކޮށް މޫސާ ވަސީމާ ލަމްހާގެ ކޮސްޓިއުމަށް ގިނަ ބަޔަކު ކޮމެންޓް ކޮށްފަ އެބަހުރި. އަދި މޫސާ ވަސީމްގެ ހެއާ ސްޓައިލަށް ވެސް ގިނަ ބަޔަކު ކޮމެންޓް ކުރި. އަޅުގަނޑުގެ ޓުވިޓާގެ ފޯރި ގަދަވަމުންދާއިރު ފާހަގަކޮށްލަން ޖެހޭ އަނެއް ކަމަކީ، ޝޯ ނުބަލާވެސް ޓުވިޓާ ބަލާލުމުން މުޅި ޝޯގަވާ ހުރިހާ ކަމެއްހެން އެނގިގެން އެބަދޭ. މި ހަފްތާގެ ޓުވިޓާގެ ތެރެއިން ފާހަގަކޮށްލެވުނު އަނެއް ކަމަކީ، އެލިމިނޭޝަން ނައިޓުގަ ޝޯޔާ އަލްވަދާއުކީ ދެ ކުދިންނަށް ހިތްވަރުދީ ގިނަ ބަޔަކު މިވަނީ ޓުވިޓާ ތެރޭގަ ވާހަކަ ދައްކާފަ. މިކަން ވެގެން މިދިޔައީ މުޅި އައިޑަލް ޓީމުން ވެސް ވަރަށް ބޮޑަށް ބަލައިގެން ކަމަކަށް. Do you work or dream of working in public health or community development? Are you interested in preventing diseases, promoting health, and improving the lives of people? This master's program is for you. MSc in Public Health from the University of the West of England. Intakes in January, May and September. Call 3303200. Villa College, the pathway to your dreams. ސިމްޑީ Group, leading in all market segments in the Maldives. From consumer needs to home and office solutions, for resort supplies and beverage needs. From design to finish, for best after-sales service. Contributing to community with CSR, healthcare and education. World-renowned brands at your fingertips. We are Simdee, recreating commerce. ވިޓަމިންސް އަދި މިނަރަލްސް ހިމެނޭ އަލްމުދިޝް ހިކި ކިރަކީ ހަށިގަނޑަށް ފައިދާހުރި މޮޅު ކިރެއް. ކޮންމެ ދުވަހަކުވެސް އަލްމުދިޝް. އަލްމުދިޝް ރާއްޖެ އެތެރެކޮށް މާކެޓް ކުރަނީ ވީބީ ބްރަދަރސް. Welcome to Velana International Airport, strategically located with excellent connectivity, supporting the biggest seaplane operations in the world. The airport accommodates the biggest names in the airline business, with direct connections from Europe, Middle East, and Asia. The recent improvements has brought additional passenger convenience, making Velana International Airport one of the most hassle-free airports in the world. The future infrastructure development will transform Velana International Airport into a world-class airport. Welcome to the future of the Maldives. އަލްޓްރާ ވަޔަލެޓްގެ ދޯދިތަކުން އިސްތަށިގަނޑު ސަލާމަތްކޮށްދޭ. އިސްތަށިގަނޑު ބޭނުން ގޮތެއް ހަދާދޭ. މެކްސް. Strong hold. މިދިޔަ ހަފްތާގެ އެލިމިނޭޝަން ނައިޓް ނިމިގެން ދިޔައީ ވަރަށް ވެސް ހިތާމަވެރިކޮށް. މި ޝޯޔާ ދެ ބައިވެރިޔަކު މިވަނީ އަލްވަދާޢު ކިޔާފަ. މި ދެ ބައިވެރިން މި ޝޯޔާ އަލްވަދާޢު ކިޔާފަވާއިރުގަ ކެމެރާގެ ފުރަގަހުގަ ޝޯ ނިންމާލުމަށްފަހުގަ ކަންތައް ވެގެން ދިޔަ ގޮތް ތި އެންމެން ވެސް ބަލާހިތްވާނެކަން ޔަގީން. މާވެސް އުފާވެރި މަންޒަރުތަކެއް ނޫން. އައިޑަލްގެ އާއިލާޔާ މި ބައިވެރިން ވަކިވެގެން ދިޔުމަކީ ހަމަ ލިބުނު ހިތާމައެއް. މަޑުމަޑުން ފިރުކިލާފަ އަންނާށޭ އުނގަށް. ލަދުލަދުން ހިނިތުންވެލާފަ އަންނާށޭ އުނގަށް. މަގޭ ދޫންޏާއޭ އުދުހިލާ ރަންކޮށް ކާލާ ފިޔަ ޖަހާ. މަގޭ އުޑުގެ ތަރި ތީ އަލިކުރާ ނޫހުޑޭ ބަބުޅާ ވިދާ. ކަލާ ފެނުނީމާ ސަމާސާ ކުރެވޭ ހީލާތީ. ގާތުގާ ލޯބިން ހުރޭތޯ އެދެމޭ ހީލާތީ. އެކި އެކި ރާގުގާ ލޯބީގެ ޣަޒަލުތައް އިއްވަން. އެކަމަކު ގާތުގާ ހިތުގަ ވާ ލޯބި ނުބުނެވޭތީ ރޮން، ހާލު ބުނެދޭ ހިތް ވަނީ އޭ ފެނިފާ ހީލާތީ. ގާތުގަ ލޯބިން ހުރޭތޯ އެދެމޭ ހީލާތީ. އާދެ ބަސްއަހައިގެން އާދެ ތިތިވެލަން އަންނާށޭ. ދަރިފުޅާ އާދެ ދުވެލާފަ އާދެ ތިތި މަލެއް ބިނދެލަން ދާން. ބޭނުން މަލެއް ބިނދެލާށޭ އުފަލުން ހިތުގެ ދިރުމޭ ތީ. އަތުގަ ހިފާލައިގެން ހިނގާށޭ އެކު ހިނގާލަން ދާން. މަގޭ ދޫންޏާއޭ އުދުހިލާ، ރަންކޮށް ކާލާ ފިޔަ ޖަހާ، މަގޭ އުޑުގެ ތަރި ތީ އަލިކުރާ، ނޫޑޭ ބަބުޅާ ވިދާ. ކަލާ ފެނުނީމާ ސަމާސާ ކުރެވޭ ހީލާތީ. ގާތުގަ ލޯބިން ހުރޭތޯ އެދެނޭ ހީލާތީ. ކަލާ ފެނުނީމާ ސަމާސާ ކުރެވޭ ހީލާތީ. ގާތުގަ ލޯބިން ހުރޭތޯ އެދެނޭ ހީލާތީ. މި ހަފްތާގަ ތިބޭފުޅުންނާ ހަމަޔަށް އަނެއް އަށް ބައިވެރިންގެ ހުށަހެޅުން ފެނިގެންދާނެ. އެއަށްފަހުގަ އެލިމިނޭޝަން ނައިޓުގަ ދެ ބައިވެރިޔަކު މި ޝޯޔާ އަލްވަދާއު ކިޔާނެ. އެއާއެއްކޮށް ގަދަ 12 ބައިވެރިން ޔަގީންވެގެންދާނެ. މި 12 ބައިވެރިންނާއެކު ގާލާ ރައުންޑް އަންނަ ހަފްތާގަ ފަށާނެ. މި ހަފްތާގެ ޕްރޮގްރާމްގައި ތިބޭފުޅުން ގަޔާވި ފަދަ މައުލޫމާތުތަކެއް ގެނެސްދެވުނު ކަމަށް އުއްމީދު ކުރަން. އަންނަ ހަފްތާގަވެސް ބައްދަލުވުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.